ޣައިރު މުސްލިމުންގެ ދީނުގެ ކަންތައްތައް، އެމީހުންގެ އަޅުކަންތައް، އެމީހުންގެ ދީނުގެ ޢީދުތައް، އެއީ އަޅުގަނޑުމެން މުސްލިމުންނަށް އެއްވެސް ޙާލެއްގަ، އެކަންކަމުގަ، އެއްވެސް ސިފައެއްގަ، އެއްވެސް މުނާސަބަތެއްގަ، އެއްވެސް މިންވަރަކަށް ބައިވެރިވުން ހުއްދަވެގެންވާ ކަންތައްތަކެއް ނޫން. އަޅުގަނޑުމެންނަކީ ލާ އިލާހަ އިއްލައްލާހު މި ކަލިމަ ކިޔާ، މި ކަލިމާގަ ވާ ދެ ރުކުން، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އަޅުކަން ވެވޭ އެންމެހާ ފަރާތްތައް ނަފީކޮށްގެން، އަދި ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރުން އިސްބާތުކޮށްގެން، ސާބިތުކޮށްގެން ތިބޭ ބައެއް. އެއްވެސް ޙާލެއްގަ މުސްލިމަކަށް ހުއްދަވާނެ ކަމެއް ނޫން. އެއްވެސް ސިފައެއްގަ ނަޞާރާއިންގެ އެންމެ ބޮޑު ޢީދު ކަމުގަ ވާ ކްރިސްމަސްގަ ބައިވެރިވުން، އަދި އެމީހުންނަށް އެ މުނާސަބަތުގަ ތަހުނިޔާ ކިޔާ އެމީހުންގެ އެ އުފަލުގަ ބައިވެރިވެ ހެދުން، މީ އެއްގޮތަކަށް ވެސް ހުއްދަވެގެން ވާނެ ކަންކަމެއް ނޫން. އަދި އެއީ ވަޒީފާގެ ގޮތުން ކުރަން ޖެހުނު ކަމެއް ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންގެ ދީން، އަޅުގަނޑުމެންގެ ޢަޤީދާ ވަޒީފާއަށްޓަކާ ވިއްކައެއް ނުލެވޭނެ.